ถวายซอยจุ๊พระเจ้าค่ะ และขอวันทาแฟนทุกกำที่มานั่งมาฟังเสียง ฟังสำเนียงลำเพลิน สาวน้อยเพชรบ้านแพง พัฒนาบ่มีหยัง ศิลปินก็หลายล้นมาโฮมกันจนแน่นอัง อาศัยแฟนเป็นพลัง คอยส่งเสริมเด้อหมู่เจ้า ให้ไปหน้า แม่นบ่ถอย คอยแรงเชียร์ โอ้ย โอ้ย นี่นา สบายดีพี่น้อง สบายดีบ่พี่น้อง ขอเสียงคนที่ถืกเลขได้แล้ว หมานไผหมานมัน ข้าพเจ้าเองก็มีนามอยู่แล้วว่า ยศวิมล ปกครองเมืองยศวิมลมาหลายฟ้าหลายปี จนไฟฟ้าประชาราษฎร์อยู่เย็นเป็นสุข แต่ว่าตอนนี้หนักอกหนักใจอยู่เรื่องเดียวนั่นก็คือ เมื่อไม่นานมานี้ ข้าพเจ้าเองได้ขับไล่นางจันเทวี พร้อมลูกหอยสังข์ออกจากเวียงจากวัง คิดมากคิดไป ปวดหัวบ่เซาพี่น้อง หม่อมฉันจันทาถวายบังคมเพคะ เสด็จพี่ยศวิมลเพคะ ความสุขจงมีแก่เจ้าจันทาเอ๋ย ขอบพระทัยเพคะเสด็จพี่ เสด็จพี่เพคะ เสด็จพี่สิมัวกังวลจิตกังวลใจ คิดไปคิดมาเฮ็ดหยังกันเพคะ ในเมื่อสิ่งที่เสด็จพี่ตัดสินใจลงไปน่ะ มันถูกต้องที่สุดแล้วเพคะเสด็จพี่ มันแม่นบ่ล่ะจันทา แม่นแล้วเพคะ และอีกอย่างหนึ่งนะเพคะ ท่านโหรหลวงของเราเนี่ย ก็ได้ทำนายดวงชะตาบ้านเมืองไว้แล้วนะเพคะ ท่านโหรเอกรัตนบุรีนี่นะ ท่านโหรเอกรัตนบุรีนี่แหละเพคะ ว่ามเหสีจันเทวีกับลูกหอยสังข์ของมันน่ะ เป็นกาลีบ้านกาลีเมืองเลยเพคะเสด็จพี่ ปานนั้นติจันทา ปานนั้นเลยเพคะ ถ้าขืนให้พวกมันสองคนอยู่ในบ้านเมืองเฮาต่อไปน่ะ จันทากลัวเหลือเกินเพคะเสด็จพี่ กลัวหยังล่ะจันทา กลัวว่าบ้านเมืองของเฮาน่ะ สิเกิดภัยพิบัติยิ่งใหญ่ ล่มจมไปเลยเพคะเสด็จพี่ ใจเย็นๆ จันทา พี่ว่าบ่มีหยังเกิดขึ้นดอก เย็นบ่ได้นะ ทุกอย่างมันต้องมีทางออกอยู่แล้ว ท่านโหร อุ้ย ท่านนี่เนาะ นั่งหน้าแหล่มิดอิงติ่งอยู่เนาะมื้อนี้ บ่แหล่ธรรมดา บ่กินไหว้สา เว้าหัวตากันเหนือหัวเลยแม่นบ่ หน้าเขียวพร้อม ไฟฝั่งผู้ข้ามันดำซื่อดอก ที่จริงแล้วผู้ข้าเป็นคนขาวจูนพูน ถวายบังคมพระเจ้าข้าพระองค์ ที่ยังแม่จันทาเพิ่นว่ามันน่ะ มันเป็นความจริงทุกประการ ผู้ข้าเนี่ย เบิ่งมาหลายตำราแล้ว เปิดเบิ่งทุกหน้า คำนวณแล้วคำนวณอีก จังใดจังใด จันเทวีกับลูกน้อยหอยสังข์ของมันเนี่ย ก็เป็นกาลีบ้านกาลีเมือง อยู่ไป มีแต่สิเกิดเหตุอาเพศขึ้นในภายภาคหน้า น่ากลัวเหลือเกินเพคะเสด็จพี่ ให้เชื่อผู้ข้า ผู้ข้านี่ล่ะ ทำนายแม่นที่สุดในโจกโลกฟ้าแห่งนี้แล้ว เชื่อโหรนะเพคะเสด็จพี่ เอาละท่านโหร ท่านโหรทำนายทายทักมาแบบใด เราก็ว่าตามท่านโหรนั่นล่ะ ขอให้ไฟฟ้าประชาราษฎร์ของเรา ถืกเลขสามตัวงวดสิมานี่เด้อ มีโตไปพระองค์ใกล้มื้อแล้ว องค์หญิงรัตนาพร แหม บ่บอกอีก เพคะ เจ้าก็อยู่บ้านเมืองของเรามาหลายฟ้าหลายปีแล้ว รู้สึกจังใดเนี่ยฮะ ซื่อๆ เด้เพคะ ซื่อๆ ดี เราดีใจนำ ที่บ้านเมืองของเจ้า หนองคูซิตี้ ตอนนี้มีกำแพง เป็นฝั่งเป็นฝา อีกบ่กี่มื้อ เจ้าสิได้กลับบ้านเมืองของเจ้า แต่ว่าเจ้าเฮ็ดแนวนี้ มันหยามเราเสียเหลือเกิน เฮ็ดหยังเพคะ เราบอกเจ้าหลายเทื่อแล้ว เจ้าเฮ็ดหยัง มันต้องมีสติ เขาทักมาบอกเราหลายคนแล้ว ว่าเจ้าเฮ็ดงามหน้าแม่นบ่ ฮะ เจ้าบอกเรามาเดี๋ยวนี้ บอกเสด็จลุงแน่ลูก เฮ็ดหยังเพคะ เฮ็ดหยังเพคะ ทุกอย่างมันต้องมีสติ เจ้าขึ้นรถตู้ผิดแม่นบ่มื้อนั้น ฮะ ฮะ แม่นเพคะ รถตู้คันนั้นทะเบียนหยัง จำบ่ได้เพคะ หม่อมฉันว่าสิหาแนวไปเจาะยางมันอยู่ มันมาจอดใกล้หม่อมฉัน แต่ว่าเจ้าต้องมีสตินะต่อไป เอาละ จันทา มื้อนี้เสด็จพี่ว่าราชการเหนื่อยเสียเหลือเกิน เพคะ พาเสด็จพี่เข้าไป จอด เอ้ย เอ้ย เฮ็ดอีหยังเพคะ กินตำบักหุ่ง เจ้าเสด็จเพคะเสด็จพี่ เขาฝ่าไปเถอะ ฮะ หน้ากองแตก ตีคักตีแน่เว้ย โอ้ย คือมาแตกฉากแรกวะ ว่าจั่งใด มีหยังจะเว้ามา บ่มีเพคะ หม่อมฉันว่าพระองค์เซาถ่ายคลิปได้เด้อเพคะ ย่างเลาะอ้อมเวทีอยู่ เอา เป็นหยังคือให้เพิ่นเซาถ่ายคลิป เออ หม่อมฉันลิโตนขาเพคะ ลิโตน ลิโตนก็โอนเขาจัก 200,000 ได้บ่ บ่ได้เพคะ เงินพระองค์หลายกว่าของหม่อมฉัน สาธุ พระองค์เอ้ย เดี๋ยวหม่อมฉันขออนุญาตประกาศให้พี่น้องได้รับทราบ ว่าจั่งใดขุนหลอด กุญแจรถจักรยานพะนะวะ กุญแจรถยนต์โตโยต้าของผู้ใดหล่นหาย เดี๋ยว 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 กุญแจรถยนต์โตโยต้า แม่น เออ บ่แม่นมอไซค์โตโยต้าเด้ กุญแจรถยนต์โตโยต้าผู้ใดหล่นหาย ในกุญแจดอกเดียว แล้วก็มียวง อันนี้ยวงนี่นี่ เออ มารับเอาเด้อ พร้อมเงิน 200 พ่อ ถ้าเพิ่นบ่มารับเอา บ่พ่อสิซื้อรถมาใส่กุญแจ ซื้อรถใส่แล้ว กุญแจก็ได้หรอก เอา ขอบคุณพี่น้อง ขอบคุณทุกกำลังใจครับ พี่น้องเป็นกำลังแรงเชียร์แรงใจ โอ้ อบอุ่นใจหลาย ดีใจหลาย พี่น้องเป็นกำลังแรงเชียร์แรงใจสำหรับมื้อนี้ พระองค์ บ้านเมืองท่านเจริญรุ่งเรืองแล้ว แม่นแล้ว ปานใด เนี่ย ปานใดสิมีลูกมีเต้า เอ้า มาสืบหน่อแทนแนว สิมีเฮ็ดหยัง มีแล้วมันลำบากคือเจ้าก็บ่มีเด้อ เอา ผู้ข้าก็บ่ลำบากเด้ล่ะพระองค์ ฮะ ผู้ข้าบ่ลำบากเด้ บ่ลำบากดอก หลายเมียว่าซั่น ผู้จักไผว่าดอก อุ๋งอิ๋งพาว่า อุ๋งอิ๋งมาสิเว้าให้ผู้ข้าจักเทื่อ มื้อวานย่างกับไผสะพ่อมื้อวานนี่ มื้อวานนี่บ่ แม่นค่ะ นั่งกับเอฟซี เอา ก็ยังว่า เอฟซีคือพาไปรีสอร์ท เอฟซีผู้อื่น เว้าไปพระองค์ก็ได้ มาเอากุญแจแล้วบ่ 200 200 เออ คันบ่ 200 ใช่ไหม เออ คันผู้หญิงก็ให้ซื่อ เก่าท่า นั่น เนาะ เว้าบ่ทันจบความ แม่นบ่ เออ บ่แม่น โอ้ย บ่ได้ดอกบัดนี้ อ่ะ 200 200 ครับ เดี๋ยวขอเวลา พี่ บุญหลอด แป๊บ ครับผม มื้อนี้วันที่เท่าไหร่แล้ว อันนี้ก็ มื้อนี้วันที่เท่าไหร่ มื้อนี้วันที่ ออกบ้านมาตั้งแต่เดือนกันยาปฏิทินบ่เคยเห็น ประมาณ ประมาณเท่าไหร่วะ 27 ประมาณว่า มื้ออื่นสิเป็น 28 อีกจักมื้อเลขออก อีก 4 มื้อ อีก 4 มื้อ ครับ มีตัวใดในใจ เฮ้ย อยู่ในไทยหั่นละ ถามทางหลังมึงดู อยู่ในไทยหั่นละ ถามทางหลังมึงดู ตัวเดียวกัน เดี๋ยวถามทางหลังมึงดู ถามบ่ได้ เป็นหยัง พี่น้องเพิ่นบ่ให้ถาม เอาติ เออ ให้ถามบ่พี่น้อง ไว้ ถาม บางอันก็ยังมาอยู่หมานไผหมานมันแหม เอา ทีมงานเฮาก็สิได้ เออ เต้ยเข้าไปซะตัว เออ ขอเสียงคนอยากถืกเลขหน่อยเร็ว อุ้ย คนอยากถืกเลขนี่บ่หลายเด้ ซื้อเลย 36 มาตัว ไป ฝากอีกหนึ่งศิลปินไว้ในความรักความเมตตาของแฟนๆ พี่น้องชาวแวงใหญ่ ฝากอุ๋งอิ๋ง รัตนพร ไว้เป็นอีกหนึ่งศิลปินในดวงใจของแฟนๆ ขอบคุณทุกกำลังใจเด้อ โฟกัสหรือยังไผน้อได้นั่งตำแหน่งนางเอก ที่คัดแล้วหนึ่งในสเปค นางเอกคนนั้นเป็นไผ ถามซื่อๆ ดอกว่าคบหลายคนกะดอ ขอแล้วบ่น้อหัวใจ คนมาเขตมีหลายหลาย เลือกผู้ใด